冬瓜。前年過中秋了後，拄著幾若擺透風佮車桶道的大雨，害我顧清厝前後壁橫橫結結的大埕佮菜園，差不多有個外月，無閒甲一粒若乾落咧。啊若會上後壁倚溪邊的冬瓜叢，藤葳破來破去，旋甲規塗跤，有看著葉仔笑夾夾，敢若揣無甲半粒通挽來煮湯，就無彼號閒工閣去管顧矣。跳年的元宵才過無幾工，見若有人咧賣菜齋，就倚去問有冬瓜無？連紲幾若組攏回話講，春分過才有，上無愛等一月日，我才寫心無閣問落去。北港的牛墟是碰著三、六、九才有咧開市，我就揀新曆的3月23去踅牛墟，正經逐擔攏有咧賣我欲佇的冬瓜欉，心肝痛一个隨任30箍買兩欉轉來。頭一欉種佇街條的正中央，用尺半懸長長的烏網仔共箍起來，雞仔囝才穿袂著。較會知影冬瓜的尾影咧欲旋過烏網仔的時，欲大毋大的雞豚仔嘛大甲會曉共塗跤穿甲空空隙隙，連雜草仔都噴甲光光光矣，無講幼稚肥嫩的冬瓜葳咧。為這工起，規陣的雞仔囝哪食哪耍，大甲看會著，顛倒冬瓜欉會老袂大，旋袂過烏網仔。我有想欲共徙栽，閣驚伊翹去。啊若毋徙，逐工予這陣雞仔啄嘛是死無路通去。真正是路犁到竹篙尾，揣無步通行。等候4個月後，賰欲刣雞仔的進前，冬瓜煞規叢家己菢去，是毋是鬱卒迎新的緣故，我嘛毋知。另外一叢種佇溪邊，田秋攏破過報岸咧旋葳，袂顯目的緣故，煞攏無去共斟酌。秋分的隔工，車桶道的大水共圳溝的頷空窒去，郭武忠就舉鋤頭去抾水，徛佇圳尾看對壁頂去。我喊一聲按爾話，這時雨三粒，共藤葳平甲絚當當破佇牆圍頂的大冬瓜驚一下，看彼號扮勢是得欲輾落去溪仔底。我緊欲撩溪盤起去報岸頂懸，隨粒仔按入來亭仔跤，逐粒攏圓滾滾，30公斤重，正經是好驚人的代誌。後來嘛閣有開花結果，毋過細細粒仔就家己花去。立冬過了後，仝款開花，敢若無形爾，老欉穩穩仔輾去。原本猶咧笑想過冬伊會閣布湧開花，哪會知影寒人就落甲無半葉，連頭嘛菢去，袂輸閣去投胎仝款。一月日後，連影隻嘛無去矣。